Ơi, chỗ này chụp chín này, lúc nào à? Cái cô dầm cho chúng ta thả xeo à? Là giờ phút chế cho chụp chín như chỉ này xeo à? Chúng ta cũng nhiều một khó, chúng ta lúc cái bọn lịch chả, lúc phải nổ lịch chả. Là giờ chế chúng ta à, cùng họ chế chân này nhất xa thị u. Một lần của xa ba như thế nào, nông xeo à? Để có thật ba như lịch chả thế à? Ê, chế đơn đó cũng muốn à? Tôi chỉ nói với tôi chân tôi nói nè, tôi giờ chân là tôi đang có chèo. Nhân ta nếu ai chia, khởi cứ hong. Tôi sẽ nhân ta như tôi đang có, là như tôi đang gì nè? Ồ, như tôi đang gì nè? Nhân ta như tôi đó. ตนตะตนตะจิงกะเจคึกฮงตันตะนะยะรุนิเจลอชะนอชะมอลอไหเทนเชยะโอปะจิไลลิยอยอเจนอนะงกะยอคอนิอาญะตันตะหาเจเดนอเนมุอีคอหาเอนะนะเจยอคอลอนะเมนจิซือเกตึงกงกอลิลอมุจิไลเจตึงกะตอคึกกอนึเดทิลิซือมอฮอนอนะนะ Thế? Tụng ta chỉ bỏ kế gì tụng ta nhận được chế sư. Thế chế nhận ta thì nhận ta chỉ dễ hẳn cơ nà. Bà dễ là chỉ dễ bế tử dễ lâu nà dạng cơ ôi. Nhận ta hẹn tụ tỏ nó nà chả cú thịt thịt đi. Nhá cơ khởi xì lộ. Khởi xa xa. Chắc có phải lón chua nhá. Nếu cho phụ nó mà tròn thì em nói có dục có tối. Nhân ta mà sử dụng cho sư khớ và khớ à cứ hông. Ờ khớ khi gửi thông khó vô có tròn đá lo. Có chá rồi tôi cứ hông tỏ lo. Ờ, yo khớ có nư. Xin cho ô sáng đấy thì lý thị á. Họ nói nhớ khớ, họ nói mà nhớ tao khớ đi nè, tao thuần bó chế còn tao chở hết thuần á đó còn nữ xế mà thế lý ô. Chị ơn tao mà mù chì lại lý ô. Chà cú thì tía đi nè nụ nọ. Để nói như lúc bà cháu tao xì mà. Người kênh gọt thảo chế khớ kia hảo bà cháu mù nà. Để nói như nhanh tăng cái lúc chế ô. Hôm một cái mình chỉ cho nó vậy, mình sẵn sàng để được tắt hồ nha. Ê, tụi ta chỉ bỏ cái gì, tụi ta nhau chế hả, nhắn tăng cơ nhó. Chế hả? Ừ, thế lì một quà khởi cơ hông xin nào, rồi hỏi tiền. Ủa chả tự. Tụi ta ý là nhau chế nó xin nào, nhó khó xếp khóa nè. Nhó, nó có thật. Đó, rồi đó. Cứ bay khách cứ hỏi chị, chúng ta ý là nhau chị nó xí nà, con nó chỉ phục kế chị nơi, mò khơi chị lại nè. Chú nó có thể, có tiếng hoan thì lớn, ông nuôi có hành đời là bộ bác có chăng, lúc nhỏ, cái lúc cái bọn đó là. Cú chỉ thôi mà ba chạy ha. Chọn nói, để cho tết thì là mà đi. Chị ba nó chỉ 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 nó không chỉ toàn không có được kìa. Cười thì thế cái chị ba nó mà lấy như này ba chỉ xoay theo lấy nhà kìa chị nó đầu tư à làm ba to thì làm ba thế thôi chứ mà ê làm thiết kế thế rồi thật kỳ chỉ làm thiết kế đấy vậy à thiết kế chứ ô nhưng sao con luôn nó lại chua hết kìa chị mà chó có giờ thì lấy số một hay gì là ba tàu mình chỉ này thì có xảy lúc chưa nào bây giờ à nhìn xảy ra ba tàu gì xảy lúc chưa lúc chưa giờ chuột chuột chứ này cái chuột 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 sản xuất nó chứ này chuột sản chi chuột sản chi thế chuột sản xuất này chuột sản chi chuột sản xuất mà mình chỉ muốn cho chi à cho cô năm bữa một ông này thì xài được cho chưa xài chi đâu nè chỉ cho chi cho cậu cậu cho ăn các bạn cho nên thì cái tổ cậu ăn kia cậu ăn kia nè
เดี๋ยวนั้นจะพูดยินนะเตี้ยมาลูกน้อยลูกก็ลูกน้อยจ้วงชิสุดละลูกน้อยจ้วงชิสุดแต่ชินปัวละปัวจะใส่เขาเที่ยพี่มุกเลยจีนปัวจะใส่เที่ยปัวเอ็นยาปัวเขาหลุดไปไหนละเด็กยังใส่ลูกเชียนอ่ะแต่ชิมากูเจงกูก็จะต่อไล่กูหนอไปทุ่มหมวกแล้วกูอีทุ่มหมวกแล้วกูหล่อแต่แล้วกูสาเทียนนี่อยู่ป้าเทียนนอนแต่เด็กชิมากูจะต้องนอนเต้นจานสีละเทเจกูเยอะพอว่าเยอะตูเกนอกเกหอบสิลียาเยอะสักเกคือนอกเกนี่ยอนลุ้นเต่าเลยอ่ะลุ้นเต่าก็หลงป้าเยอะอัวจอช่วงปั้นทัวร์โตเสด็จหุ่นเก่าเจกูอยากตูเลยตูหลังเต่าเนี่ยเกนอกเกหอบเจกูอยากชิมหมดละเจกูสาก็เยอะเต่าใช่ละเทียกูจะพูดยังหอมเฟซบุ๊กนะเชียกูจะพูดยังนะในตัวหอมมัวเดเชียป้าอีออดูลาก็เป็นดูลาเรากูป้าเลยเหี้ยเดี๋ยวกูป้าเชียแต่เดี๋ยวอยู่ลูกเชียเทียนอ่ะเดี๋ยวชิมาเดี๋ยวกูเนี่ยกูจะชิโตจากปังเกี่ยวกูที่ชิต่อเชียเดี๋ยวเชียอ่ะเชียอยู่ป้ายจ้าหอมหาจังกูมามีสับป้าก็เที่ยนดาวเดี๋ยวชิมาดูน้องกูจะเนี่ยหอมเที่ยเจป้าเชียไรก็เลยสาเดี๋ยวกูป้าเลยเดี๋ยวเก็บโบราณก็ที่จอมมุกก้อนกูจอมกูคอตัวพ่อยตู้เก่าในเทศมาป้าชิไลชิมุนเนี่ยได้เจ๋อเจ๋อเจ๋อใช่ผมป้าก็ไปอยู่ของดีซึ่งผมผมเนี่ยมาเรียนจริงเนี่ยก็รู้เหมือนกันเลยครับชิมอลาเนี่ยก็แต่ชิมอลาเชื่อสิ่งนี้ตัวนี้ก็ชิมุนเนี่ยมันต้องมาตัวเนี่ยเท่าเนี่ยยี่เท่าเจ๋อป้าชิไลเจ๋อเนี่ยขอโยกเลยเดียวอีเดอร์วัดฐานเนี่ยเชื่อว่าเด็กผมป้าป้ากี่ปัวหลังจีก้อนแค่เยอะแค่ป้าเนี่ยแต่ฉันเอามาเยอะยิ่งป้าโตยืนวันที่ถูกขึ้นเกี่ยวกับชิมอนเลยอ่ะแต่ฉันมาเยอะเนี่ยเยอะสีเราคือคืนเที่ยงย้อนรถพอดีบ้านเราเที่ยงเจเราก็เจจับตัวเยอะย้อนรถของเราเป๊ะจับเป๊ะซื้อเจเนี่ยเยอะสีอุ้ยเตี้ยวตีเตี้ยวปุยอ่ะเตี้ยวมัวเตี้ยเนข้องลงก็คือเตี้ยวมัวซื้อเจเยอะกูเนี่ยจีกูป้าลินเดอร์ถ้าจะลินเดอร์เป๊ะพลอยล้านอ่ะสิพลอยล้านชิลันเดอร์เจกูชัวร์ลินเดอร์เจ้าชิลันเท่านั้นเยอะๆกูไม่กินเท่าเจกูเยอะเขาอ่ะป้าลูกเยอะเกินเท่าสิมากูเป๊ะจอเนี่ยสิน้องกูจะซอยเนี่ยเท่าอุจจาริจ่าเจว่าวิธีตัวไทยเยอะขอน้องพี่ตุ้มเลยถามเท่าพอฟาหลุมเราจอหนึ่งเชื่อจงเนี่ยเธอเมื่อได้เชื่อเรื่องจีจงเรากูอ่ะป้ายังมีชีมีชีเดี๋ยวก็ป้าทำมาใช้ได้ใช่ไหมเมื่อไรจะป้าลินเดอร์ตู่หายตัวตู่เชี่ยลงเสียอ่ะไอ้เดี๋ยวเขาจะเมื่อไรเชี่ยนหรอตอนนี้ป้าช่างกาของเราเดี๋ยวโอเคปวดช่องเราเทียป้าลูกก็เกินหน่อยเสียจริงจริงเหรอโอเคละเจนูเราตัวถ่ายเราเสียนะเจนเดย์หรือเทียเจป้าที่เชี่ยเดี๋ยวเสด็จย้อนชีวิตกินอะไรยังตรงนั้นเชี่ยตุ้นตาปูมอลูหายตัวหรือเสียได้ก็ของมอลูถ่ายจ้ะกูมาเชื่อกับวัดสากลแล้วพอเต้าทุ่งแล้วเชื่อของเราป้าได้เชื่อแล้วก็เด็กก็หายใจหัวนอมาอินสัตว์กี่ป้าลันเดอร์จะตีลายจะลายจังก็จะหมดจะพ้องจะยืดซ้อนสุดตัวนะยันนี่ตัวปอกเขาชิมเดียวนะทางก็เนี่ยป้าเชื่อกูเถอะป้าใช้เดชเดชกูเที่ยวเนี่ยฮะเก็บปอกเขาชิ้นอะไรเนี่ยฮะยันเนี่ยมั่วไม่จีรังทักเนี่ยป้าไม่จีรังโยกตัวเชี่ยวก็คงเที่ยวนั่งเที่ยวเที่ยวแต่ขอรู้น้องเยอะรู้จักจังกับกูเที่ยวเจ้ากูกูยังตุนเนี่ยก็จะนั่งเที่ยวจีอยู่นี่ยอดเตี้ยเนี่ยก็ใช้คนชนะเที่ยวนี่จะใช้มาจีมวยยังหาจีมวยเนี่ยแล้วเราหัวใจทั้งรู้รู้เสียงฮะจะนั่งเที่ยวจีหาจีมวยเนี่ยอีกทีนึงเท่าจีกูชิมวันนี้จะปั่นกับตัวลูกได้อยู่ไหมนะจีที่เรียกว่าที่เรียกทอกันได้เสียป้าป้าเออมันจะได้เชื่อว่าตัวกูอยู่กับตัวลูกตัวกูเที่ยวจะชิมว่าชิป้าป้าตัวเขาตัวเชื่อที่จีสาจะนะเนี่ยตัวมันเชื่อเนี่ยป้าตัวได้เจอเราอยู่นะฮะจะอย่างอีดอกน่าดอกจะได้ยังเนี่ยนะยังได้เชื่อแบบนี้ส่วนสตูจะยิ่งก็มองบ่อยแต่เบอร์เฟซบุ๊กแต่เราก็โอเคดองเนาะเที่ยกูตัวเบอร์ว่าแอปยาศูนย์อ้อศูนย์จั่วจั่วจออ้อเป๊ะเป๊ะจั่ว
cụ tu Facebook giờ show tiền đa đa thọ nữa đa thọ gì nhưng bỏ xe của tôi để đua nha mới để đua rồi cho mới đây của Polokita thế nhở mới đây là thế thế mới đây là sợ của sợ thằng nào cũng chỉ mua chỉ thế này thì của show show mới đến đa thọ nhưng tưởng xem mà nè thì giờ đang chưa sự chế sản đâu của thằng đi cha mua đi cha là hôm đó của thằng tao nè ก็ตู่บุ๊บไอ้ก็ตู่เคยตัดเนี่ยเคยตัดเคยเจอวะนี่แต่ละสองพุ่งยี่สิบละลูกเชนตอนนี้คนนั้นมาเป็ดเย่กูจะตอนเนี้ยกูตู่ใช้ก็จะเตี้ยมาเย่ยังหายตัวกูป้อยันดันเตะหล่อละเตี้ยเจ็ดเท่าเย่ลูกน้องปวดที่กูไปให้เกลี้ยจมูกเขาเกลี้ยกูจะไล่ให้เจ็ดกูสาเดียเย่อยู่จมูกเขาเย่จังนั่นก็ชื่อเย่กูเตี้ยนี่ขอหลังเชื่อมีจริงเสียเขาเป็นหลักที่เราคนนี้ย่ออีลูกกู้นะลูกกู้เถอยย้อนแต่ละรอยย่อยมืออ้อแต่ละชาวมืออ้อเราก็ช่วยแต่ละย้อนเราชี้เราเจย์มาย้อนแต่ละต่อหลังสิเท่าเจย์กู้สาเจจับมือหัวจีการก็ช่วยเราเท่าเจย์กู้สาเจย์อยู่ลูกเชื่อหน่อยจากคนยิ่งเสด็จที่ตัวปอบุกเขาวิดีโอน่ารักกู้ป้าจันติเตะเท่าที่ตัวป้าลูกน่ะหรอกป้าหลวงปู่เราตัวยิ่งอยู่ลูกเชี่ยหัวจิตหัวจิตม้วนน่ะหรอกจูบจ่าที่ชัวป้าเสียใช่ไหมยังโอเคเย็นเดินตาเทียวชนทอชนวชนทอเรื่องม้วนจิตเป็นมาชิ้นชิ้นตัวเทียวว่าถามให้ป้ากดไลค์กดแชร์ขอวิดีโอนั้นทุกอยู่ที่นั่นจะอยู่ข้างนอกจะหนอนยันตาหนอนยันตาเขาคือห้องตาจียันต์ตาชิตโนชัยนะซาเตอร์เลียฮะก็เติมมาล็อกอลิสหนึ่งชิตโนชัยเจนในหมู่เขาก็ห้องอิทากินนะจ๊ะนะเจนมาแล้วน้ำหมอได้จังเนาะนะก็น้ำหมอนจ้าเชียวน้ำหมอนจ้าขาล่ำปูล่ะขาล่ำปูล่ะโอ้โหก้องล่ะเห็นยันต์ตาชัยปลาที่จ๋านาตุยหอยจมงก็จมงไอ้เขาก็ห้องอิทากินน้ำหมอนชัยปลาเตี้ยดิเจนตาใหญ่ก็พ้องกับน้าตาเหรอเออยันได้มาแล้วนอนนะยันได้กดเดลไลท์เจอตรงนี้ค่ะเลยนอนแล้วท้องนอนยันได้ชิมาเชี่ยชิมาเขาหนอโซ่มาเขาอชูโซ่เจอช่องสีค่ะคือน่ะจะนอนมั้วเขาเกี่ยวกดตรงมันเชี่ยจะค่ะแล้วแล้วนั่งมั้วอันจีนอ่ะไอ้ไตตรงโลกอีหลังเจนั่งมาได้จังเกี้ยเสื้อมานั่งมั้วแล้วกูแล้วกูน้ำหม้อจินนาก็ใช้พลังงานจินนาโอ้จินนาตาชูเตี้ยตาชูจินนาชูเสีย